그럼 모여봐요. 한국주택환경연구원에서 기술교육과 기술지원까지 함께 배우면 어렵지 않아요. 전기 배선 무서워 말아요. 전문 강사와 함께 안전하게 수도 배관 어려워 말아요. 누수 원인까지 찾아봐요. 도어, 주방, 전기, 배관, 욕실, 목공, 타일, 필름까지 한국주택환경연구원과 함께 우리 모두 집수리 전문가. 취업, 창업을 위한 한 걸음, 이론, 실습 겸비한 전문가 양성, 기술교육, 이전 교류, 통한 역량, 강화 발전 위해 함께해요. 퇴직 직업 전환 걱정 마세요. 한국주택환경연구원이 있어요. 경험 풍부한 우수 강사진들이 현장 실전 기술 모두 전수해요. 도어, 주방, 전기, 배관, 욕실, 목공, 타일, 필름까지 한국주택환경연구원과 함께 우리 모두 집수리 전문가. 하나씩 배워서 자신감을 우리의 손으로 만든 집, 한국주택환경연구원과 함께 행복한 집을 만들어봐요. 도어, 주방, 전기, 배관, 욕실, 목공, 타일, 필름까지 한국주택환경연구원과 함께 우리 모두 집수리 전문가. 우리의 꿈을 함께 이루고 소중한 공간을 밝혀요. 한국주택환경연구원과 함께 집수리의 미래를 열어